認識老母娘天上帝是否存在天？古人認為天是有情感能思想的存在者。孔子說過：“獲罪於天，無所禱也。”所作所為得罪了上天，有違天理，那麼祈禱再多也是沒有用的。於所否者，天厭之，天厭之，做了違背良心的事情，上天就會唾棄我為為乎？惟天為大，偉大啊！只有天最高大。天，孔子、孟子思想中，天似乎也是能安排一切的主宰。孟子也說過：“天將降大任於斯人也，必先苦其心志，勞其筋骨，餓其體膚，空乏其身，行拂亂其所為。所以動心忍性，增益其所不能。道大道無形，生育天地；大道無形，運行日月；大道無名，長養萬物，吾不知其名，想名曰道。”清淨經有一位真神，自從造天地以來，神的永能與神性是明明可知的，實際是眼不能見，但借着所造之物就可以曉得，叫人無可推諉。羅馬書第一章第20節，我們要如何向人證明真正有一位上帝的存在？雖然上帝的存在不需要，也不可能用人的方法來證明，但是很多人都不由自主地相信宇宙當中必然有一位冥冥中的主宰。在我們生活經驗中，當我們盡了所有的努力，常常會帶着希望說謀事在人，成事在天，生死有命，富貴在天。當事情不太順利時，我們也常安慰自己說天無絕人之路。若事情已經絕望了，我們只好嘆息天不從人願。最後事情若起死回生時，我們會高興地說天理昭昭，老天有眼，有一位真神上帝，看不見的並不表示就不存在。如空中有許多電波承載着美妙的音樂影像，雖然看不見電波，只要能借着適合的方法收音機、電視，我們不但能知道電波的存在，而且能與這些電波有正確的接觸。上帝雖然是我們肉眼所不能見，但借着他所創造的浩瀚宇宙和微妙自然，我們就能知道有一位真上帝，萬物的創始者。有一位真神，太初有道，道與神同在，道就是神。這道太初與神同在，萬物是借着他造的，凡被造的，沒有一樣不是借着他造的。新約約翰福音1:13，聖經創世紀1點01分。 Tilde 5 General 1:1. 起初神創造天地， General 1:2. 地是空虛混沌，淵面黑暗，神的靈運行在水面上。 General 1:3. 神說要有光，就有了光。 General 1:4. 神看光是好的，就把光暗分開了。 General 1:5. 神稱光為晝，稱暗為夜，有晚上，有早晨，這是頭一日。老母娘上帝阿拉萬物之真宰明明上帝無量清虛至尊至聖三界十方萬靈真宰老母娘明明上帝老母娘生天生地生萬物，為天地萬物生靈之真主宰，又稱無生老母，又稱明明上帝。上帝當知道，我們所敬奉的真神，就是四書五經所說的上帝。這真神兩個字和上帝兩個字，音雖不同，意思卻是一樣。就如大雅所說的，應知未喪失，克配上帝。朱子說，上帝就是天的主宰。小雅上說，按形體而論，就叫做是天；按主宰而論，就叫做是地。既是朱子和程子兩個講解，和真神兩個字的意思是一樣，就可以明白，我們所敬奉的真神，就是古年間的聖人所敬奉的上帝。基督教辟邪歸正論第五六頁，老母娘清淨經云：大道無形，生於天地。可知天地之源出自於道，未有天地先有此道。道德經首母章第52，天下有始，以為天下母。既得其母，以知其子，復守其母，莫身不殆。皇母訓子十誡，三誡為道獨尊我獨尊，生克制化老身份。三界十方母為主，養育聖凡一靈根。道生一，一生二，二生三，三生萬物。道創天地而與天地同在，自性佛即是靈，看不見抽象，但是它卻存在每一位十方善知識的身上。所謂道化成肉身，住在我們中間。天主國與自性佛主耶穌對父神說：正如你父在我裡面，我也在你裡面，使他們也在我們裡面。約翰17:21，道德經混成章第25，有物混成，先天地生，即西療兮，獨立而不改，周行而不殆，可以為天地母。吾不知其名，自知曰道，強為之名曰大。大曰始，始曰遠，遠曰反。故道大，天大，地大，人亦大。域中有四大，而人居其一焉。人法地，地法天，天法道，道法自然。大萬軍之耶和華說：從日出之地到日落之處，我的名在外邦中必尊為大，在各處人必奉我的名燒香。馬拉基書1:1，老子曰：道大天大地大人亦大。道德經混成章第25，皇母老母娘即是無極老母，無極老祖，無生老母。皇母天父天上的父耶和华万军之耶和华神上帝真神阿拉阿拉真神主真主造物主为皇上帝明明上帝道真理老母娘慈训明明灵灵异电光上帝赐而珍宝藏无量慈怀传意旨清虚大化救援皇至尊无上威灵力至圣心法复贤良三界法与慈云布十方共沐朝母娘万灵归根乐欢喜真载无为居天堂老母娘上帝阿拉万物之真载明明上帝无量清虚至尊至圣三界十方万灵真载一点明明上帝圣号之意，以明明是代表先天纯阳光明本性。所以明明不为是超越现象界的明，且是内在的明。超越现象界的明为天命，内在的明为人人具足的本性良知。上帝即宇宙的最高主宰，他是诸天神圣三世诸神之本，也是宇宙唯一至尊的神。他不但是灵性之根源，也是创造宇宙、生育天地、运行日月、长养万物的大主宰。在人而言，亦如吾人本具之本性良知，如帝尧之大仁，虞舜之大孝，夏禹之大功，文王之大德，周公之大才，老子之感应，孔子之忠恕，释迦之能静，耶稣之博爱，穆圣之清真，观音之大慈，释智之喜舍，文殊之大智，普贤之大行，弥陀之平直，关圣之刚正，纯阳之虚明，五目之精中等十方众圣，三世诸佛，一切奥义妙理，无量智慧功德，神通妙用，全是由上帝的性体中流露出来的。上帝的性体尽虚空遍法界，我们所看到的一切，所看不到的一切，全是上帝所变现的。所以，我们时时刻刻都是与上帝同在的。上帝的灵光大而无极，范围天地，小而无内，细入无间。凡是日月星辰、江海井泉、白云彩虹、雨露霜雪，一花一木，一草一蛋，宇宙森罗万象，全在上帝的性海中。无量清虚形容明明上帝是无量智慧之根本，无量妙行之本处，无量功德之源头，是真空妙有、虚灵不灭的。至尊至圣世尊崇其位为至尊至贵、至高无上的，敬奉其德是圆融完美无缺的。三界十方，三界是指欲界、色界、无色界。十方指东西南北东南西北东北西南上下，表上帝的性体尽虚空遍法界无所不在。 X 三界28天图万灵真在说明上帝的圣灵大而无极，范围天地，小而无内，细入无间，为万有之本源，万化的真主宰。所以明明上帝為一切生靈的大總持。在傳統道場亦有尊稱為無生老母或以母字為代表，其意義如同明明上帝，具有形上義與形象義，為萬物蒼生生命的大本源頭。三界十方萬靈真宰至尊至聖無量清虛言其本體尊崇其位敬奉其德載主其尊用在萬靈遍布恆用在不無言為泛其及形容其大說明其相明明上帝母字與母同音同義，字形與古母字相近。母字的形義一點中加中是天下之大本，代表體是陰陽，代表用，體用合一為母。有體無用則至空，有用無體乃直相，即體即用即用即體，體用合一，即是佛也。二點點代表無極，點代表真如本心。三點中線拉直透出圈外，表示超乎太極之外，貫乎太極之中。四點母字正轉90度，表示先天靈性之母。先天母乃萬靈主宰，靈性之母，清無形，永久之如來自性。太極字的形義中是天下之大本，代表體。兩點是陰陽，代表用，從代表無極，動生陰陽從直心，代表真如本心。太極圖各教聖人對老母娘的尊稱一點如叫天上天上帝、明明上帝為皇上帝等，中庸交涉之理，所以是上帝。天命之謂性，詩經小雅明明上帝昭靈下土，大雅上帝靈汝無二爾心。書經湯告為皇上帝降終於下民，若有恆性。二點佛教大日如來毗盧遮那無生等法華文具會本法身如來名毗盧，此翻譯遍一切處。壇經疑問品若悟無生頓法。見西方只在剎那。大日經書亦云：梵音毗盧遮那者，是日之別名，即除安片名之意也。同16曰：所謂毗盧那者，日也。如世間之日，能除一切暗冥，而生長一切萬物，成一切眾生是也。今法身如來亦復如是，故以為喻也。三點道教無道無極天尊等。道德經有物混成，先天地生，及西遼兮，獨立而不改，周行而不殆，可以為天下母。吾不知其名，自之曰道。天下萬物生於有，有生於無。四點也叫真神、耶和華天主、天父上帝等。聖經創世紀上帝照自己的形象創造了人。五點回教阿拉真主。古可蘭經卷一奉大仁大慈真主之名。六點先天大道無生老母明明上帝無量清虛至尊至聖三界十方萬靈真宰真主。主古蘭經，如果你問他們誰創造了天地，制服了日月，他們必定說真主。2961。如果你問他們誰從雲中降下雨水，而藉雨水使已死的大地復活呢？他們必定說真主。2963。真主古蘭經，他是真主，是獨一的主。1121真主是萬物所仰賴的。1122他不生，也不被生。1123沒有任何物可以與他匹敵。1124真神道上帝生命在他頭，這生命就是人的光，那光是真光，照亮一切生在世上的人。這等人不是從血氣生的，不是從情慾生的，也不是從人意生的，乃是從上帝生的。道成了肉身，住在我們中間，充充滿滿的有恩典，有真理。約翰福音1:4-9、13、14耶和華， Yahv 耶和華 Yahv/Yahweh/ 的稱呼，在原文之意義，乃是自有永有的他，意即不生不滅諸天之國與神之國，神為諸天之國之上的主宰。母居裡天，在諸天之上，為萬靈真宰。諸天之國與神之國，宇宙能量，整個宇宙充斥着舞動的能量。除了此舞動的能量，我們的宇宙一無所有。在某個時間點，這些能量分成許多有知覺的能量與無知覺的能量，從而有一分為二就對立。斯瓦。